ఇన్ ద మంత్ ఆఫ్ ఫిబ్రవరి 2018 ఎన్జిఓ స్టార్ట్ చేయాలనే ఆలోచన వచ్చింది. దీనికి ఏం పేరు పెట్టాలి అని కూడా చాలా బ్రెయిన్ స్టార్మ్ చేశాను. సో సిన్స్ మై డాటర్స్ నేమ్ ఈజ్ యాపిల్, ఐ హ్యావ్ మేడ్ ఇట్ అన్ యాపిల్ హోమ్ ఫర్ ఆర్ఫన్ కిడ్స్. యూనిక్గా ఏదైనా చేయాలి, పబ్లిక్కి బాగా ఉపయోగపడాలి, ఎట్ ద ఎండ్ నాకు కూడా సాటిస్ఫాక్షన్ ఉండాలి అని అనుకున్నప్పుడు ఎంత డెలిషియస్ ఫుడ్ ఉన్నా కూడా 24 అవర్స్లో స్పాయిల్ అయిపోతుంది అది ఫ్రిడ్జ్లో పెట్టకపోతే. సో బయటపడేసి లాట్ ఆఫ్ ఫుడ్ వేస్టేజ్ అవుతుంది, పెళ్ళిళ్ళు, ఫంక్షన్లు ఇవన్నీ. సో దీని మీద మేమే పెట్టాలి అని ఐ హ్యావ్ ఎ టీమ్ ఆఫ్ 7 members. అండ్ మెకానిజం ఏంటంటే ఫుడ్ పెట్టే ముందు దయచేసి ఇన్స్ట్రక్షన్స్ చదవండి. వెజిటేరియన్, నాన్ వెజిటేరియన్ సెపరేట్ చేసి ప్లీజ్ కీప్ దెమ్ ఇన్ ఎ స్పెసిఫైడ్ ఏరియా అండ్ డోంట్ యూస్ ప్లాస్టిక్ కవర్స్లో పెట్టకండి, సిల్వర్ ఫాయిల్స్ వాడండి. మీరు పెట్టే ఫుడ్ ఏదైతే ఉందో అది ఇంకొకరు తింటారు కాబట్టి వాళ్ళ గురించి ఆలోచించి పెట్టండి. ఐ అప్రోచ్ రామ్మోహన్ గారు పర్సనల్లీ. ఆయనకి ఎక్స్ప్లెయిన్ చేశాను నేను ఛాలెంజెస్ ఎలా ఉంటాయి, మొడాలిటీస్ ఏంటి, మేము ఎలా దీన్ని హ్యాండిల్ చేస్తాము, ఎన్ని ఫ్రిడ్జ్లు పెడతాము, దీనివల్ల ఉపయోగాలు ఏంటి, ఫుడ్ వేస్టేజ్ స్టాప్ చేయొచ్చు అని చెప్పి ఆయనకి ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో స్టాండింగ్ కౌన్సిల్లో పెట్టి అప్రూవల్ ఇస్తామన్నారు. ఆఫ్టర్ 3 స్టాండింగ్ కౌన్సిల్స్ ఆర్ 2 January 10th వాళ్ళు నాకు అప్రూవల్ ఇవ్వడం జరిగింది. So followed by this 9 outlets February ending kalla Basavatarakama, LV Prasad Hospital, Neelofer ఇంకా కొన్ని ఉన్నాయి. సో ఈ ప్లేసెస్లో ఈ 9 outlets ఓపెన్ చేయాలనేది మా ఆలోచన. ఇన్ ఫ్యూచర్ this 10 will be, we wanted to add another 0 to this 10 making 100. So the eventual goal of this Apple Home and Feed the Need is to remove the hunger of Hyderabad and no one should sleep empty stomach. Red FM